네, 태풍 카누는 최대 600mm의 비와 함께 강한 바람을 몰고 올 것으로 예상됩니다. 강풍에 사람이 노출될 때 겪게 되는 충격이 어느 정도인지 취재 기자가 직접 체험했던 실험 다시 한번 보시겠습니다. 최소라 기자입니다. 인공적으로 강한 비와 바람을 만들어내는 태풍 체험관에서 실험을 해봤습니다. 먼저 초속 10m의 비바람. 눈을 뜨기가 어렵고 대화를 나누기 힘듭니다. 초속 10m인데 들리세요? 뭐라고요? 초속 20m에서는 찢어진 우산에 살이 드러나 흉기처럼 변했고 휴지통과 간판은 맥없이 날아갑니다. 바람을 최고 속도인 초속 30m로 높이자 몸무게가 60kg에 가까운 기자도 버티기 힘듭니다. 초속 30m의 바람입니다. 똑바로 서기는커녕 난간을 잡지 않으면 바로 날아갈 정도로 몸을 가누기 힘듭니다. 이보다 센 초속 35m 바람에서는 낡은 건물이 무너지거나 달리는 기차가 탈선할 수 있고 초속 40m가 넘어가면 큰 바위가 날아가거나 자동차가 전복될 수 있습니다. 태풍의 영향권에 든다면 간판이 날아와서 다칠 수도 있고요. 아니면 많은 강수량으로 인해 물에 휩쓸릴 수도 있습니다. 안전한 집 안에서 대기하시는 게 가장 좋고요. 태풍 카누는 북상하면서 세력이 더 커져 최대 풍속 초속 37m 수준으로 한반도를 강타할 것으로 예상돼 만반의 대비가 필요해 보입니다. YTN 사이언스 최소라입니다.